안녕하세요, 구독자 여러분. 우리 임영웅님의 힐링 예능, 섬총각 영웅이 이제 시작하기가 몇 시간이 남지 않았습니다. 아마 많은 분들이 기대하고 계실 텐데요. 이 시간쯤에는 각 언론사에서도 이 관련되는 기사가 막 쏟아지고 있습니다. 아마 이 기사는 SBS 그 섬총각 영웅의 제작진들이 언론사 연예 담당 기자님들한테 제공을 해서 그것을 바탕으로 해서 기사를 쓰는 것 같아요. 왜냐하면은 내용 자체가 똑같거든요. 그래서 제가 그 내용을 이렇게 지금 가지고 보면서 여러분들한테 오늘 이 프로그램에서는 어떤 내용이 담길 것인가, 이 부분을 좀 말씀을 드려볼까 합니다. 자, 우선은 이런 기사가 스포츠월드라는 데서는 이렇게 기사가 났습니다. 섬총각 영웅 오늘 26일 첫 방송, 신곡 라이브와 벌레 퇴치까지 다하는 히어로. 우리 영웅님의 활약하는 모습을 초점에 담아서 기사를 다뤘고요. 또 여기 뉴스완에서는 일바지 입고 밀짚 모자 쓴 임영웅 해서 섬총각으로 완전하게 변신을 한다 하면서 이런 사진들을 다루고 있습니다. 자, 하나 몇 개 더 살펴볼게요. SBS 연예뉴스에서도 꽃무늬 몸빼 입은 임영웅 눈물 흘린 사연, 섬총각 오늘 방송, 임영웅 님이 방송 중에 눈물을 흘렸다는 거예요. 자, 그 다음에 몇 개 더 살펴볼게요. 임영웅 땀 뻘뻘 흘리겠다 탄식하더니 장작을 패다가 펑펑 오열했다. 무슨 얘기죠? 장작을 패다가 오열했다. 이런 기사가 올라와 있습니다. 섬총각 영웅 임영웅 히어로가 울었다. 오열한 사연. 이렇게 이제 오후 기사로 갈수록 오열한 내용에 지금 초점이 맞춰지고 있습니다. 임영웅의 눈물, 무슨 일이 있었길래 대체 이런 얘기인가? 사실 오늘 선공개된 자료 보셨죠? 여러분 6분짜리 이렇게 소모도는 처음이야, 이런 제목으로 올라가 있는 기사가 유튜브 영상에 있는데 여기는 6분짜리입니다. 그 대체적으로 어떻게 진행이 되는지, 섬은 어떻게 생겼는지 대략적으로 알 수가 있습니다. 이 섬은 제가 오전에도 말씀을 드렸지만은 이 섬에는 차도 한 대도 없고 아스팔트도 없어요. 완전히 흙길이고 돌담벽입니다. 그러니까는 자연이 그대로 남아있지만은 우리 보통 문화적으로 살던 사람들 입장에서는 조금 힘들죠, 사실은. 이렇게 섬의 모양도 그려져 있습니다. 여기 해변가가 있고 이렇게 소모도 항구에 내려서 이렇게 올라가는데 다 고바위가 있습니다. 그리고 영웅님 한 칸을 더 올라가다 보니까 높아요. 높은 데서 내려다 보니까는 뷰는 좋습니다. 뷰 맛집입니다. 뷰 맛집. 그래서 나중에 이렇게 위에서 내려다보는 장면까지 나옵니다. 자, 그런데 무엇 때문에 영웅님이 자꾸 울었다고 할까? 촬영 중 오열 무슨 일일까 해서 제가 이 기사를 읽어보니까 오열한 이유는 안 나옵니다. 오열한 이유는 안 나오고, 기사 내용을 정리한 것은 서울에서 7시간 떨어진 완도의 작은 섬, 그 섬은 소모섬이라고 하죠. 소모섬이라고 하는 곳인데 여긴 편의점도 없고 식당도 없고, 그래서 이 세 사람, 그러니까는 궤도님과 영웅님과 또 셰프님, 임셰프님, 이 세 사람은 힐링하러 오는 줄 알았는데 완전 자급자족해야 되는 이런 상황이 되겠습니다. 그런데 여기서 우리 임영웅님이 뭐 통발 던지기라든지 농산일이라든지 이런 거를 능수능란하게 척척척척 잘 해서 제일 막내지만은 그러나 임반장으로 지금 통하는가 봅니다. 임반장으로. 그런데 이런 임영웅님이 나무장작 때문에 눈물을 흘렸다라고 하는데 임영웅의 오열한 사연은 이 방송을 보면은 알 수 있다, 이런 얘기입니다. 이게 뭐죠?
불을 지피다가 흘린 줄 알았더만 나무 장작을 패다가 흘렸다고 하니까 또 그것도 아니네요. 네. 그런데 여기서 중요하게 보여야 될 게 이게 하나 있습니다. 스포츠 서울에서는요, 나는 이 신곡 나는야 히어로가 오늘 최초로 공개된다라는 이런 제목이 올라와 있습니다. 아마 이 내용도 기자님이 뭐 특별히 취재해서 스포한 것 같지는 않고 기사 내용을 보니까 오늘 보도 자료가 그렇게 배포가 됐습니다. 배포가 돼서 정규 2집 수록되어 있는 나는야 히어로가 섬총각 영웅의 메인 테마곡으로 방송에서 최초로 공개가 된다고 합니다. 네. 시원하고 탁 트인 섬을 전경을 배경으로 해서 특별한 이 뮤직비디오도 나올 예정이다라고 합니다. 나는야 히어로는 이거죠. 네. 10번째 트랙 리스트에 있는 나는야 히어로. 네. 영웅님이 히어로가 돼서 어려운 거 다 도와주러. 네. 언제든지 나에게 얘기만 해라. 뭐 이런 내용이 아닐까 이렇게 예상은 됩니다만은 요거는 여러분 아시다시피 네, 지금 유튜브에 짧게 한 5초인가 7초짜리로 올라가 있습니다. 그걸 들어보면은 우리 영웅님의 시원한 목소리가 터지면서 뒤에 섬을 배경으로 하는 모습이 오늘 보시는 것 중에 하나가 되겠습니다. 자, 오늘 보니까 이 같은 시간대 아주 다른 방송사들도 만만치 않습니다. 네, 그래서 안 되겠다. 우리 영웅시대가 똘똘 뭉쳐서 우리 섬총각 영웅을 다 본방사수해야 되겠다 하는 차원에서 제가 또 이렇게 방송을 만들어서 올리고 있습니다. 많은 분들이 지금 걱정하는 얘기가 많이 있습니다. 그래서 다시 한번 방송 좀 해줘라 라는 이야기가 많이 있는데 아마 오늘 네 섬총각 영웅 채널이 몇 번인가요? 아이쿠, 오늘 채널은요 SBS입니다. SBS. 제가 여기서 쳐볼게요. 섬총각 영웅을 섬총각 치면은 오늘 방송은요 여기 보시다시피 네이버 들어가서 치니까 SBS니까 번호가 대전 같은 경우는 5번입니다. 많은 이게 지역별로 조금 번호가 틀릴 거예요. 근데 대체적으로 SBS라고 하면 알걸요. 우리 구독자님들 정도면은 SBS, KBS, MBC, SBS 이 지상파 방송들은 그래도 아실 거라고 보는데 SBS입니다. 대전은 5번. 그렇죠? 공식 홈페이지 한번 들어가 볼까요? 네, 지금 여기 SBS 홈페이지 들어가도 섬총각 영웅 이야기가 지금 뭐 전부 다입니다. 네. 그리고 공식 홈페이지 들어갔습니다. 네. 오늘 밤 9시 네, 첫 방송이 진행된다는 것과 SBS 채널을 아시겠죠? 네. 여기다가 한번 쳐볼게요. SBS 채널 편성표 아침에 쭉 나오는데 채널은 몇 번 이런 게 나왔나? 김해는 SBS, MTV는 몇 번인가요? BTV 채널 요게 조금씩 지역마다 채널이 달라져요. 여기는 5번이 그렇죠. 저희 대전도 5번입니다. 대전도 BTV 종편 채널 BTV는 5번이고 대체적으로 5번일 건데 그 주변으로 SBS를 치시면은 된다라는 것 말씀을 드리고 자 마지막으로 하나 더 요거 오늘 뉴스 가운데 매진시나 임영웅 전국 투어 공연 티켓 오픈된다라는 거 아시죠? 네 오늘 인천 공연입니다. 인천 공연 젊은 알바 요구 TV도 7시 30분부터 라이브 방송을 시작을 해서 우리 구독자님들하고 함께 라이브 방송을 진행을 해볼까 합니다. 그래서 그 시간에 또 이런저런 말씀을 제가 소개를 해드리려고 하니까 이따가 7시 반에 7시 반이면 또 너무 빠른가요? 7시 반? 7시 반은 돼야죠. 네, 7시 반쯤에 뵙는 걸로 이렇게 하겠습니다. 자, 그러면은 오늘 7시 반에
네. 효녀 효자 총출동. 이명웅 전국 투어 공연 티켓 오픈, 피켓팅 시작. 네. 아시다시피 저도 아들, 사위, 딸 도전을 하고 있습니다. 저도 하고 있고, 네. 여기서 성공한, 우리 아들도 성공한 경험이 있고, 우리 사위도 성공한 경험이 있으니까 아마 잘해서 성공하리라. 이렇게 믿습니다. 성공하면은, 그나마 우리 해외에서 오시는 분들한테 어떻게 제가 잘 양도를 하겠는데, 우선은 돼야죠. 그죠? 자, 이따가 뵙도록 하고, 오늘, 네, 본방사수입니다. 오늘 영웅님 섬총각 영웅. 네, 오늘 본방사수하고 이따가 같이 방송을 보도록 하겠습니다.